އީދު އުފާ އިމުގެ ތެރޭގަ ކުރިއަށް ގެންދިއުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން އީދުތައް ފާހަގަކުރާ އިރު، ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެއް ކަމަކީ، އީދުގެ ކުޅިވަރުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ކުރީގެ ސަޤާފީ އާދަކާދަތައް ވަރަށް ބޮޑަށް އީދު ކުޅިވަރު ތެރެއަށް އެބަ ވަދެގެންދޭ. މީ ވަރަށް ކުރީ ޒަމާނުއްސުރެން ފެށިގެން ހިނގަމުން އަންނަ ކަމެއް. އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ވަރަށް މުހިއްމު ނުކުތާއެއް އެބައޮވޭ. އަޅުގަނޑުމެން ކުރީގެ ކާބަފައިންގެ ޒަމާނުއްސުރެން ފެށިގެން ނުވަތަ އާދަކާދައިގެ ތެރޭގަ ހިމެނިގެން ކުރާ ކަމެއް ކަމަށް ވިޔަސް، އެކަމަކީ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނާ ފުށުއަރާ ކަމެއް ކަމަށް ވެގެން ނުވާނެ. އިސްލާމް ދީނުގެ ތަރަހައިން ބޭރުވެގެން ކުރެވޭ އެއްވެސް ކަމަކީ، އެއީ އީދުގެ ކުޅިވަރެއް ކަމުގަ ވިޔަސް، އެއީ ސަގާފީ ކަމެއްގެ ގޮތުގަ ކަމަށް ވިޔަސް، ނުވަތަ އެނޫން ގޮތަކަށް ކުރެވޭ ކަމެއް ކަމުގަ ވިޔަސް، އެއީކީ ރަނގަޅު ކަމަކަށް ނުވާނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކޮށްދެއްވި އީދުގެ އުފާތައް އަޅުގަނޑުމެން ފާހަގަކުރަން ވާނީ އިސްލާމް ދީނުގެ ތަރަހައިގެ ތެރޭގަ. ކާބަފައިންގެ އާދަކާދަތަކުގެ ތެރޭގަ ވަރަށް މަޖާ، ވަރަށް ހިތްގައިމު ކުޅިވަރުތައް އެބަހުރި. އެކަމަކު، އެ ކުޅިވަރުތަކުގެ ތެރޭގަ ޝަރީޢަތާ ޚިލާފް، ދީނާ ޚިލާފް އެއްވެސް ކަމެއް ވަދެގެން ނުވާނެ. ދެޖިންސު މަސްހުނިވުން ކަހަލަ، އަދި އަންހެނުން ފިރިހެނުންގެ ހެދުން އެޅުން، ފިރިހެނުން އަންހެނުންގެ ހެދުން އެޅުން ފަދަ އިސްލާމް ދީނުގަ ކަނޑައެޅިގެން މަނާ ކުރައްވާފަވާ ކަންކަން. އަދި އެހެން ދީންތަކުގެ، އެހެން ޣައިރު މުސްލިމުންގެ އާދަކާދަތައް އަޅުގަނޑުމެންގެ މި އީދު ކުޅިވަރުތައް ތެރެއަށް ވައްދާގެން ނުވާނެ. މިކަންކަމަށް ހުރިހާ ބޭފުޅުން ވެސް ސަމާލުކަން ދިނުމަކީ ވަރަށް ބޭނުންތެރި، ވަރަށް މުހިއްމު ކަމެއް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.